އީމާންތެރި ހިތަކުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އީމާންތެރި ހިތަކުން މި ނަމުގަ އަޅުމެން ގެނެސްދޭ ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. އާދެ، މީ މި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ޢިލްމު އިސްނަގާގެން ޢިލްމު ސްޓޫޑިއޯއިން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ސުވަރުގެ އެދިގެން. މިރޭގެ ޕްރޮގްރާމްގައި އަޅުގަނޑާއެކީގަ އައްޝައިޚް މުޖްތަބާ ޙަމީދު ބައިވެރިވެވަޑައިގަންނަވާނެ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ޝޭޚް، މި ދެވަނަ ޕްރޮގްރާމާ ހަމަޔަށް އަޅުމެން އާދެވުނުއިރުގަ މައުޟޫޢަކަށް މިއޮތީ ސުވަރުގެ އެދިގެން. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ހަމަ އަހާލާ ހިތްވޭ، ސުވަރުގެ އެއީ ކޮންތަނެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، ސުވަރުގެއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށްޓަކާ، ތަޤްވާވެރިންނަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ އިލާހުގެ ގެކޮޅު. އިނގޭތޯ؟ ނުވަތަ ގޯއްޗެއް. އޭގެ މާނަޔަކީ އެއީ، އަޅުމެން ހުރިހާ އިންސާނުން ދުނިޔެއިން ވަކިވެ، ދުނިޔެ ފަނާވުމަށް ފަހު، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ތެރެއިން ﷲ އަށް ތަޤްވާވެރިވެ، ﷲ އެންގެވި ގޮތަށް ދުނިޔެމަތީގަ އުޅުނު މީސްތަކުންނަށް އާޚިރަތުގަ އެ އިލާހު ދެއްވާ އިނާމެއް އެއީ، އެ ނިޢުމަތެއް އެއީ. އެހެންވީމަ، ދުނިޔެމަތީގަ މުސްލިމެއްގެ ގޮތުގަ މަރުވެ ﷲ އާ ބައްދަލުކޮށްފައިވާ މީސްތަކުން އާޚިރަތުގަ ދެމި ތިބޭނެ ގެޔަކީ ސުވަރުގެ. އެ ތަނަށް މި ކިޔަނީ ސުވަރުގެ. ދެން ޢަރަބި ބަހުގަ ސުވަރުގެ މި ކިޔަނީ ޖަންނަ. ޖަންނަތުގެ މާނަޔަކީ ބަގީޗާ. އިނގޭތޯ؟ ދިވެހިބަހުން ސުވަރުގެ. އެހެންވީމަ އަސްލު އެއީ ބަގީޗާއެއް. އެއީ ގަސްތަކާ އެކި އެކި ނިޢުމަތްތަކުން ފުރިގެންވާ ޢަޖާއިބު ކުރަނިވި ތަނެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ސިފަކުރައްވާފަ ވަނީ އެއީ އިންސާނެއްގެ ލޮލުން އަޅުމެން އިންސާނަކު ދުވަހަކުވެސް ދެކެފާ ނުވާ، އަޅުމެންގެ ކަންފަތަކުން ދުވަހަކުވެސް އެތަނުގެ އަހާފާ ނުވާ، އަދި އިންސާނެއްގެ ހިތަށް ތަޞައްވަރުވެސް ނުކުރެވޭ ކަހަލަ ތަނެއްގެ ގޮތުގަ. އެހެންވީމަ، އެއީ ސުވަރުގެއަކީ. އާދެ. ޝޭޚް، ކޮންމެސް ވަރަކަށް މި އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް އެބަހުރި ކިޔާދެއްވާފައި ނޫން. އާދެ. ސުވަރުގޭގެ ޚާއްޞަ ސިފަތަކަކީ ކޮބައިކަން. އާދެ. ކޮންމެސް ވަރަކަށް ޝޭޚް ވިދާޅުވެ ދެއްވާނެތޯ، މިސާލަކަށް ސުވަރުގޭގެ ބޮޑުމިނަކީ ކޮބައިކަން، ސުވަރުގޭގަ މި ހުރި މައިގަނޑު ނިޢުމަތްތަކަކީ ކޮބައިކަން، އެތަނުގަ ގަސްތައް ހުރޭތޯ، އެތަނުގެ ކޯރުތައް ހުރޭތޯ، އާދެ. ވާދީތައް ހުރޭތޯ، ކޮންބައެއްތޯ އަޅުމެންގެ އެ ސުވަރުގެ ވަންތަވެރިންގެ ނިޢުމަތުގަ، މާނަޔަކީ އެމީހުންގެ ޚިދުމަތުގަ ތިބޭނެ. އާދެ، ވަރަށް މުހިންމު ސުވާލެއް. އިނގޭތޯ، ސުވަރުގޭގެ އެންމެ މުހިންމު، އެންމެ އަސާސީ ސިފަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެއަށް ވައްދަވާނީ މުސްލިމުން އެކަނި. އިނގޭތޯ، ނަޞާރާއިން ވެސް، ކްރިސްޓިއަނުން ކަމަށްވިޔަސް، ޔަހޫދީން ކަމަށްވިޔަސް، އަދި ހިންދޫ، ބުޑިސްޓުން ކަމަށް، މުސްލިމުން ފިޔަވާ އިތުރު އެއްވެސް ބަޔަކު ސުވަރުގެ ނުވައްދަވާނެ. އިނގޭތޯ، ހަމައެކަނި ސުވަރުގެ ވަނުމުގެ ފުރަތަމަ އަސާސީ ޝަރުޠަކީ އެމީހަކީ މުސްލިމެއް ކަމަށް ވާންޖެހޭ. އޭގެ މާނަޔަކީ އެމީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަންޖެހެނީ މުސްލިމެއްގެ ގޮތުގައި. މިސާލަކަށް މީހަކު އިސްލާމުގެ ގޮތުގަ 40 އަހަރު އުޅެފަވެސް އޭނަ މަރުވިއިރު، އޭނައަކީ ކާފަރަކަށް ވެއްޖެޔާ އޭނައަކަށް ސުވަރުގެ ނުލިބޭނެ. އެހެންނަމަވެސް، 50 އަހަރު ވަންދެން ކާފަރެއް ގޮތުގަ ދުނިޔޭގަ އުޅެފަ އޭނަ މަރު ތަންމަތީގަ ލާ އިލާހަ އިއްލައްލާހު ކިޔާފިޔާ އޭނައަށް ސުވަރުގެ ލިބޭނެ. އެހެންވީމަ މީ އަސާސީ ސިފަޔަކީ. އެހެންވީމަ، އަޅުގަނޑު ތެރޭގަ ބައެއް މީހުން ހެޔޮވާން ވެގެން އެބަ ބުނޭ މިއަދު ޔަހޫދީންނާ ނަޞާރާއިންނަށް ސުވަރުގެ ވަދެވޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައްދަވާ ބަޔަކު ވައްދަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާ އެ އިލާހު ކަނޑައަޅުއްވާފައިވާ އެންމެ ފުރިހަމަ ނުވަތަ އެންމެ ފުރަތަމަ އަސާސީ ޝަރުޠަކީ އެމީހަކީ މުސްލިމަކަށް ވާން ޖެހޭނެ. މުސްލިމަކަށް ނުވާ މީހަކު ދުވަހަކުވެސް ސުވަރުގެ ނުވަންނާނެ. މީ އެއް ކަންތައް. ދެވަނަ ކަމަކީ އެ ސުވަރުގޭގެ ސިފަތައް. އެހެންނޫންތޯ؟ މިސާލަކަށް ބޮޑުމިނަކީ ކޮބައިތޯ؟ ކީރިތި ޤުރުއާނުގަ ސުވަރުގޭގެ ފުޅާމިން އެބަވޭ ބަޔާން ކުރައްވާފަ، عرضها كعرض السماوات والأرض. އިނގޭތޯ؟ ވާހަކައަކީ ސުވަރުގޭގެ މި ބޮޑުމިނަކީ އެތަނުގެ ފުޅާމިން. އިނގޭތޯ؟ ޢަރްޟުހާ، އެ ވާހަކައަކީ ޢަރްޟަކީ ޢަރަބި ބަހުގެ ފުޅާމިން. ފުޅާމިނަކީ އެއީ މި ދުނިޔެއާ ބިމާ ދުނިޔެއާ، ވާހަކައަކީ އުޑާ ބިމާ މި ބޮޑު ދުނިޔޭގެ ފުޅާމިނަށްވުރެން ވެސް ފުޅާ ތަނެއް ގޮތުގަ ސުވަރުގެ މި ސިފަކުރައްވާފަ މިވަނީ. އެހެންވީމަ، ސުވަރުގޭގެ ފުޅާމިނަކީ އުޑާ ބިމު ބިންހާ ތަނަވަސްވެގެންވާ މިންވަރަށް އެތަން ފުޅާވެގެންވޭ. އެހެންނަމަވެސް ސުވަރުގޭގެ ދިގުމިނެއް ނެތް އެއްވެސް ޙަދީޘެއްގަ ވެސް އަދި އާޔަތެއްގަ ވެސް އެނގޭކަށް. ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ ފުޅާމިން ބަޔާން ކުރައްވާފަ، ދިގުމިން ބަޔާން ކުރައްވާފަ ނެތީ، އެތަނުގެ ބޮޑުކަން އިޙްސާސް ކޮށްދިނުމަށްޓަކައި. އެ މާނައަކީ އަޅުގަނޑުމެން ތަޞައްވަރު ނުކުރެވޭހާ ބޮޑު ތަނެއް. އެހެންވީމަ އެތަނަށް ހަމީދު، އެތަނުގެ ފުޅާމިނަކީ މިއޮއް ބޮޑު ދުނިޔެ، ވާހަކައަކީ އުޑާ ބިން، މިއޮއް ބޮޑު އުޑާ ބިން، އިނގޭތޯ؟ މިއޮއް ބޮޑު އުޑާ ބިންހާ ފުޅާ، ދެން އޭގެ ދިގުމިން ތަޞައްވަރުވެސް ނުކުރެވޭ ތަނަކުން، ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ ދިރިއުޅެ މަރުވާ އަޅުގަނޑުމެން ދިވެހިން އެތެރެއިން މީހަކަށް އެތަނުން ޖާގައެއް ނުލިބިއްޖެޔާ، އަޅުގަނޑުމެންނަށްވުރެން އަބާއްޖަވެރިއެއް ކޮބައިތޯ؟ އެނގޭތޯ؟ މި ކިޔަނީ ކުޑަކުޑަ ތަނެއްގެ ވާހަކައެއް ނޫން. އެއަށް ބޮޑު، ދުނިޔެއަށް ވުރެން ބޮޑު ތަނެއްގެ، ފުޅާ ތަނެއްގަ، އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމު ގައުމެއްގަ، މުސްލިމު މަންމަޔަކަށް މަންމަ ކިޔާ، މުސްލިމު ބައްޕައަކަށް ބައްޕަ ކިޔާ، ފައްސޭރު އައްލާހު އަކްބަރުގެ ނިދާ އިވޭ މުޖްތަމަޢެއްގަ އުޅެ ބޮޑުވެގެން ގޮސް، އެތަނުން ޖާގަ ނުލިބިއްޖެ އަޅުގަނޑުމެންނަށް ވުރެން އަބާއްޖަވެރި ބައެއް ނެތް ހަގީގަތުގަ. މީ ފުޅާމިނުގެ ވާހަކަ. ދެން ސުވަރުގޭގެ ވަސް. ސުވަރުގޭގެ ވަސް އެތައް މޭލަކަށް އެތައް އަހަރެއްގެ ދުރުމިނަށް ހުންނާނެ ކަމަށް ވޭ. އިނގޭތޯ؟ ދެން ސުވަރުގޭގެ ތި ދެންނެވި ގަސް ހުރޭތޯއޭ؟ ސުވަރުގޭގެ ގަސް ހުންނާނެ. އިނގޭތޯ؟ ސުވަރުގޭގެ ގަސްތަކު ގަހުގަ ހުންނާނެ ލަކުޑިއެއް ނޫން. ގަހުގެ އޮފި ހުންނާނެ ރަނުން ހެދިފަ. އިނގޭތޯ؟ ދެން ސުވަރުގޭގެ ގަހުގެ ބޮޑުމިނަކީ އެ ގަހުގެ ހިޔާގަނޑެއްގެ އެއްކޮޅުގަ ހުރެފަ، އެ ހިޔާގަނޑުގެ އަނެއްކޮޅަށް ދާން އަހެއްގަ 40 އަހަރު ދަތުރު ކުރާ ކޮށްފަ މީހަކު ދުނިޔެމަތީގަ އަހެއްގެ 40 އަހަރު ދަތުރު ކުރީމަ ދެވޭހާ ދުރަށް އެބަ ޖެހޭ ހިޔާގަނޑު ހުރަސް ކުރަން ވެސް ދަތުރު ކުރަން. ދެން ވިސްނާލާ އެ ގަހުގެ ފުޅާމިނާ އެ ގަހުގެ ބޮޑު ވާނެ ވަރު. ދެން ހުންނަނީ ސުވަރުގޭ ކޮންކަހަލަ ކޯރުތަކެއްތޯ އެހެންނޫންތޯ؟ އަދި ސުވަރުގޭގަ ތަފާތު ކޯރުތައް ﷲ ލައްވާފަވޭ. ބައެއް ކޯރުގަ ހުންނަނީ ހުސް މާމުއި. އަނެއްބައި ކޯރުގަ ހުންނަނީ ހުސް ރާ. އިނގޭތޯ؟ އެ ރާ ބުއީމަކަށް ނުއެއް ކަޓާނެ. ވާހަކައަކީ ބުއްދި ނުފިލާ ރާ. ދެން ހުންނަނީ ކިރުގެ ހުސް ކިރު. ދެން ހުންނަނީ ހުސް ފެން. ދެން ސުވަރުގޭގަ ވާ އެންމެ ޚާއްޞަ ކޯރަކީ އެއީ ކައުޘަރޭ ކިޔުނު ކޯރު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚާއްޞަ ކޯރެއް. އެ ކޯރުގެ ފެން ސުވަރުގެއިން ރަނާ ރިހީގެ ދެ ހޮޅީގެ ތެރެއިން ލައިފަ ގޮސް މަޙްޝަރު ބިމުގަ ޙައުޟު އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޚާއްޞަ ކުރެވިގެންވާ ފެން ޖަމާ ކުރެވޭ ތަނެއް. އެ ފެން މި އަންނަނީ ކައުޘަރުގެ ކޯރު ތެރެއިން. އެއީ އެއްކަލަ މަޙްޝަރުގެ މައިދާނުގަ އަޅުގަނޑުމެން ތިބޭއިރު ފައިވާނަށް ނާރާ ހެދުމެއް ނުލާ 50 އަހަރު މި އިރު ދަށުގަ ހެން ތިބޭއިރު ފެންބޮވާ ގަތީމަ މި އުއްމަތުގެ މީހުންނަށް އެ ޙައުޟު ކޮޅުން އެ ފެން ޖަމާކުރާ ތަނުން އެ ޕޫލުން ފެން ދެއްވާނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެތަނުގަ ހުންނަ ފެނަކީ މި ކައުޘަރު ކޯރު، ކައުޘަރޭ ކިޔުނު ސުވަރުގޭ ކޯރު އަންނަ ފެން ކަމަށް ވަނީ. ދެން ސުވަރުގޭގަ ހުންނަނީ އަޅުގަނޑުމެން މި ސުވަރުގެ ވަންތަވެރިންނަށް ކޮންބައެއްތޯ ޚިދުމަތުކޮށް ލައްވާފަ ވަނީ. އެހެންނޫންތޯ އެ ޙަމީދުގެ ދެން ކުރެއްވި ސުވާލަކީ. އާދެ، ސުވަރުގޭގެ ވަންތަވެރިންގެ ޚިދުމަތަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުން ސުވަރުގެ ވަދެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް މި ޝަރާބު ނުވަތަ މި ބުއިންތައް އަޅާދިނުމަށް، އަޅުގަނޑުމެންނަށް ކާތަކެތި ގެނެސްދިނުމަށް، އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން ކޮށްދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޚާއްޞަ ކުރައްވާފަ މި ފިރިހެން ކުދިން. އިނގޭތޯ؟ އެމީހުން ކޮޅުކޮޅަށް ދުވެ ދުވެ އުޅޭނެ އެ ސުވަރުގެ ވަންތަވެރިންގެ މި ޚިދުމަތުގަ. ދެން އަޅުގަނޑުމެން ފިރިހެނުންގެ ހިތް އުފާކޮށްދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙޫރުލް ޢީނުންނޭ ކިޔޭ ވަކި ޚާއްޞަ ސިފައެއްގަ ޚަލްޤު ކުރައްވާފައިވާ އަނބިން ލައްވާފަ. އިނގޭތޯ؟ އަންހެނުންނެއް ނޫން، އަނބި. އަނބިންނޭ މިބުނަނީ އެމީހުންނަކީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބިންގެ ގޮތުގަ ކައިވެނިކޮށްދެއްވާފަ ތިބޭ ބައެއް. ޙޫރުލް ޢީނުންގެ ރީތި ކަމަކީ އެމީހުންގެ ދޮންކަމުން ގޮސް އެމީހުންގެ ކަށީގެ މަދުތައް ވެސް ފެންނަހާ ދޮން ބައެއް ކަމަށް ވަނީ ޙޫރުލް ޢީނުންނަކީ. އިނގޭތޯ؟ އަނެއްކާ އެ އެންމެ ދުވަހަކުވެސް އެމީހާގެ ފިރިމީހާ ނުރުހޭ ކަމެއް ނުކުރާނެ. އެއިން އަންހެނެއް ގައިގަ ޖިންނިއެއްވެސް އިންސިއެއްވެސް އެ މީހާގެ އެ ހައްގު ފިރިހެން މީހާ، ފިރިމީހާ ނޫން އިތުރު މީހަކު ދުވަހަކުވެސް ބީހިލާފަ ވެސް ނީންނާނެ. އަނެއްކާ އެއިން އަންހެނެއް، އިނގޭތޯ؟ އެއިން އަންހެނެއްގެ މި ކުޑަވާ އިނގިލި އެހާ މިންވަރު ދުނިޔެއަށް މި ކަޝްފު ކޮށްލިޔަސް ދުނިޔޭގެ ވާހަކައަކީ މީރު ވަހާ ދުނިޔޭގެ އަލި ނޫރުން ފުރޭ ކަމެއްވޭ. އެހާވެސް ރީތި، އެހާވެސް ދޮން، އެހާވެސް ކިޔަމަންތެރި، އެހާވެސް ޢިއްފަތްތެރި އަނބިންތަކެއް ގޮތުގަ ޙޫރުލް ޢީނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވަނީ. ޝޭޚް، މި އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިންގެ ވާހަކަތަކުން މީގެ ކުރިން ވެސް ސުވަރުގެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ނިޢުމަތްތަކުގެ ވާހަކަ ދައްކާއިރު، އެންމެ ޚާއްޞަ، އެންމެ މުހިއްމު ނިޢުމަތެއްގެ ގޮތުގަ މިއޮތީ ސުވަރުގެ ވަންތަވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުށުމުގެ ނިޢުމަތް. އެހެންނޫންތޯ؟ ފެނިގެން ދިޔުން. ޝޭޚް، ކޮންމެސް ވަރަކަށް ބަޔާންކޮށްދެއްވަފާނަންތޯ އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިންގެ ވާހަކަތަކުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން ކޮބައިތޯ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ވެރި ރައްބާ ބައްދަލުވާނީ ކިހިނެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ، ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުންނާ، އެކަލާނގެ އަޅުތަކުންނާ، އެކަލާނގެ ސުވަރުގެ ވަންތަވެރިންނާ ބައްދަލު ވާނެ ކަމަށް މި ބުނާ ބަހުގެ މުރާދަކީ ކޮބައި؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. އިނގޭތޯ، އިސްލާމީ އުއްމަތުގެ އެއްބަޔަކު އެބަވޭ މަގުފުރެދިފަ. މިސާލަކަށް މުޢުތަޒިލާއިން އެމީހުން ކިޔަނީ. އެމީހުން ބުނާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކަށް ނުވެ ފެންނާނެ. ޤުރުއާނުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ ކަމަށް ހުރި އާޔަތްތައް އެމީހުން ނުބައިކޮށް މާނަ ކުރަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތު އަދި ކީރިތި ޤުރުއާނު އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ އިނގޭ، މި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މޫނުފުޅަށް ހަމަ ހަގީގަތަށް ވެސް ބަލާނެކަން. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު އެކަލޭގެފާނު ޞަޙާބީން މި 14 ވިލޭރެއެއްގެ ހަނދުވަރު ދޭ ވަގުތުގަ ރޭގަނޑުގަ އެކަލޭގެފާނު އެ ހަނދު ދައްކާފަ ޞަޙާބީންނަށް ސުވާލު ކުރައްވަނީ، ތިބޭކަލުން އެހެރަ މަތީގަ ހުރި ހަނދު ދުށުމަށް ނުވަތަ ތިބޭކަލުން އެ ހަނދު ފެނުމުގަ އެއްވެސް ހުރަހެއް އެއްވެސް އުނދަގޫ ކަމެއް އެބަވޭތޯއޭ؟ އެބޭކަލުން ދަންނަވަނީ ނޫނެކޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ސުވަރުގޭގަ ތިބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ އެގޮތަށް. ވާހަކައަކީ އެއްވެސް އަޅާގަތުމެއް އެއްވެސް ހުރަހެއް ނެތް ގޮތަށް މަތީގަ ހުންނަ 14 ވިލޭރޭ ހަނދު އަޅުގަނޑުމެން މި ބިންމަތީގަ ހުރެފަ ބަލާއިރު އަޅުގަނޑުމެން އެގޮތަށް މައްޗަށް ބަލާއިރު އެއްވެސް ކަހަލަ އަޅާގަތުމެއް ނުވަތަ އެއްވެސް ކަހަލަ ހުރަހެއް ނޯންނާނެތާ. އެ ކިތަންމެ ގިނަ ބަޔަކު ތިއްބަސް މަތީގަ ހުންނަ ހަނދު ފެންނާނެ. އެހެންނޫންތޯ؟ އެކަކު އަނެކަކު ކޮނޑަށް ނޭރިޔަސް، އެކަކު އަނެކަކު މި ކޮއްޕާ ނުލިޔަސް، އެހެންނޫންތޯ؟ ނުވަތަ ގަންބާ ނުލިޔަސް. މާނައަކީ ބަލާކަށް އަޅުގަނޑުމެން ނުޖެހޭނެ މަސައްކަތެއް ކުރާކަށް. އާދެ، އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވަންތަވެރިންނަށް އެ އިލާހު ސުވަރުގެ ވަންތަވެރިން ގެންދަވާނެ އިލާހުގެ ޙަޟްރަތަށް. އިނގޭތޯ؟ ގެންގޮސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ ތިބޭކަލުން އިތުރު ނިޢުމަތެއް ބޭނުންތޯއޭ؟ ދެން އެވަގުތު އަޅުގަނޑުމެން ބުނާނެ، ﷲއޭ، އަޅުގަނޑުމެންނަށްޓަކާ ކޮން ނިޢުމަތެއްތޯއޭ ނުދެއްވަނީ؟ ނަރަކައިން ސަލާމަތް ކުރައްވާ ސުވަރުގެ ވައްދަވާ، އަޅުގަނޑުމެންނަށްޓަކާ ގަނޑުވަރުތަކާ، ކޯރުތަކާ، ޚާދިމުންނާ، އަނބިންނާ، ދެން އަޅުގަނޑުމެންނަށް ސުވަރުގޭގަ ދެއްވި ހުރިހާ ނިޢުމަތެއް އެވަގުތު އަޅުގަނޑުމެން ބުނާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަގުތު އެ އިލާހުގެ އެ ފަރުދާކޮޅު އިނގޭތޯ، އެ ޙިޖާބުކޮޅު ކަޝްފު ކުރެއްވުމާއެކު، އަޅުގަނޑުމެން އެންމެނަށް އަޅުގަނޑުމެންގެ މަތިވެރި އިލާހުގެ މޫރިތި ކީރިތި މޫނުފުޅު، ވަޖޫފުޅު ފެންނާނެ. އެވަގުތު އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ހުރިހާ ނިޢުމަތެއް ވަގުތުން ހަނދާން ނެތި، އަޅުގަނޑުމެން ތިބޭނެ ކަޅިވެސް ޖަހާ ނުލާ އެ އިލާހުގެ މަތިވެރި މޫނުފުޅަށް ބަލަން. އެ ވަގުތު އިންސާނަކަށް އެ ކުރެވޭ އިޙްސާސާ އެ ލިބޭ ލައްޒަތް ސުވަރުގޭގެ ދެން ބާކީ އެހެރަ އެ ހުރިހާ ނިޢުމަތްތަކެއް ލިބުނަސް ނުވާނެ ކަމަށް ވަނީ. އިނގޭތޯ؟ އެހާވެސް ލައްޒަތުގަ، އެހާވެސް އަރާމުގަ، އެހާވެސް ހިތްހަމަޖެހޭ ޙާލުގަ މަތިވެރި ކީރިތިވަންތަ ﷲގެ މޫނުފުޅަށް އަޅުގަނޑުމެން އެންމެން ބަލަން ތިބޭނެ. އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަވެރިންނަށް އިލާހު ރަޙްމަތުން ވެއްޖެ ކަމަށް ވާނަމަ. އެހެންވީމަ ސުވަރުގެއަށް އަޅުގަނޑުމެން ވަނީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ގެންދަވާ އަޅުގަނޑުމެންނަށް އިލާހު ދެއްވި ނިޢުމަތްތައް އަޅުގަނޑުމެންގެ ދުލުން ކިޔާ ދެއްވުމަށް ފަހު އެންމެ މުހިއްމު ނިޢުމަތެއް ގޮތުގަ، އެންމެ ފަހު ނިޢުމަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ދެއްވަނީ އެ އިލާހުގެ މޫނުފުޅު އަޅުގަނޑުމެންނަށް ކަޝްފު ކުރައްވަނީ. ކަޝްފު ކުރެއްވުމާއެކު އަޅުގަނޑުމެންނަށް ބެލޭނެ. އިނގޭތޯ؟ އެހެން އެ މިގޮތަށް ބެލުމުގަ އަޅުގަނޑުމެން ތިބޭނެ. ޝޭޚް، މި ޝައްކެއްވެސް ނެތް، ސުވަރުގެ ވަންތަވެރިޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ގޮތަށް އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ޙަޔާތުގެ ދުވަސްތަކާ ރޭތައް ހޭދަކުރަމުން ގެންދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންކަމުން ދުރުވެ ރައްކާތެރިވުން. އަދި އެކަލާނގެ އެންގެވި ކޮންމެ ކަމެއް އެ އޮންނަ ގޮތުގެ މަތިން ކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރުން. އަދި އެގޮތަށް ޢަމަލު ކުރަމުން ގެންދިޔުން. ޝޭޚް، ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އުފެދޭ ސުވާލެއް މި، ހެޔޮ ޢަމަލު ކުރުމާއެކުގަ ސުވަރުގެ ދެއްވުން އެދި އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވޭނެތޯ؟ އަދި އެ ހެޔޮ ޢަމަލު ކުރުމާއެކު އަޅުގަނޑުމެން ކުރާ ދުޢާގަ އެބަ ޖެހޭ ސުވަރުގެ ދެއްވުން އެދި ދުޢާ ކުރަން. އެ ކީއްވެގެންތޯ ހަމީދު؟ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ހުއްޓާނުލާ އިނގޭތޯ؟ ދުނިޔެއަށް އަންނަ ވަގުތުން ފެށިގެން ގޮސް ދުނިޔެ ވަކި ވަންދެން ހުއްޓާނުލާ އަޅުގަނޑުމެން ނަމާދު ކުރިޔަސް، އަސްލު އަޅުގަނޑުމެންނަށް ސުވަރުގެ ހައްގުވާ މިންވަރަކަށް އަޅުކަމެއް ނުކުރެވޭ. އެ ކީއްވެގެންތޯ؟ އަސްލު ސުވަރުގެއަކީ އަޅުގަނޑުމެން އެ ބާކީ އަޅުކަމެއް ކުރީމަ އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކޮންމެ ދެއްވަން ޖެހިގެން ދެއްވާ ތަނެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރީތީ އެ އިލާހުގެ ހެޔޮ ޢަމަލުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެކެ ލޯބިވެ ވޮޑިގެން އަޅުގަނޑުމެންނަށް އިލާހު ކުރައްވާ ރަޙްމަތެއް އެއީ. އިނގޭތޯ؟ މިބުނަނީ މިސާލަކަށް، އަޅުގަނޑުމެން އެއީ ބަދަލަކަށް ދޭ ބަދަލެއް ނޫން. މިސާލަކަށް ވަޒީފާގެ އުޅެނީ. ވަޒީފާގެ އުޅޭއިރު ވަރަށް ރަނގަޅަށް ޕާފޯމް ކުރީމަ އެބަ ދޭތަ ކޮމިޝަނެއް ނުވަތަ ބޯނަސްއެއް. އެގޮތަށް ދެއްވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަކަށް އެ ބޯނަސްއެއް ގޮތުގަ ސުވަރުގެ ހާސިލުވާ މިންވަރަކަށް އަޅުކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ނިޢުމަތަކަށް ވިސްނާލާ، ލޮލުގެ ފެނުމުގެ ނިޢުމަތް ނުވަތަ ކިޑުނީގެ ނިޢުމަތް. އިނގޭތޯ؟ ދުވާލަކު ކިތައް ފަހަރަށްތޯ އެ ކިޑުނީ ސާފު ކޮށްދެނީ އެއްވެސް އަގެއް ނެތި. އަޅުގަނޑުމެން މިއަދު އެނގޭނެ ޑަޔަލިސިސް ހަދާ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އެ ތަޙައްމަލު ކުރާ ވޭނާ އެކަމަށް ކުރާ ފައިސާ، ކުރާ ޚަރަދު. އެހެންނަމަވެސް، މިއިން އެންމެ ނިޢުމަތެއްގައި އެއްވަރަސް އަޅުގަނޑުމެން އަޅުކަމެއް ނުކުރެވޭ ރައްދަކީ ނަތަ އަޅުގަނޑުމެން ސުވަރުގެ ހާސިލުވާ މިންވަރަށް ކުރެވޭނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރީތީ އެ އިލާހު އަޅުގަނޑުމެން ދެކެ އެވާ ލޯތްބެއްގެ ބޮޑުކަމުން އެ އިލާހު އަޅުގަނޑުމެންނަށް ރަޙުމު ކުރައްވާ ސުވަރުގެ ވައްދަވަނީ. އެހެންވީމަ، އެ ރަޙުމެއް އަޅުގަނޑުމެންނަށް ހާސިލު ވޭތޯ ދުޢާ ކުރަން އެބަ ޖެހޭ. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ތިޔަބައިމީހުން ދުޢާ ކުރާ ކަމަށް ވާ ނަމަ، فاسألوا الفردوس. ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތުގަ އެދޭށޭ ސުވަރުގޭގެ އެންމެ މަތީ ނިޢުމަތް ދެއްވުމަށް. އެއީ ފިރުދައުސް ދެއްވުމަށް. އިނގޭތޯ؟ އެހެންވީމަ ދުޢާ ކުރަން ޖެހޭނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެތައް ދުޢާއެއްގަ އެކަލޭގެފާނު އެބަހުރި ސުވަރުގެ ދެއްވުމަށް އެދި ދުޢާ ކުރައްވާ. އެހެންވީމަ ހަމައެކަނި އަޅުގަނޑުމެން އަޅުކަން އަދާކުރަންވީ އެކަންޏެއް ނޫން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އަޅުކަން އަދާކުރުމާ އެކުގަ އަޅުގަނޑުމެން ސުވަރުގެ ދެއްވުން އެދި އެބަ ޖެހޭ ދުޢާ ކުރަން. އަނެއްކާ ސުވަރުގެ ދެއްވުމަށް އެދި ދުޢާ ކުރާ އަބަދުވެސް ދުޢާ ކުރަންވީ. އެންމެ ހައެސްޓް ޕޮޒިޝަން ލިބުމަށް. އިނގޭތޯ؟ ހަމަ ސުވަރުގެ ވައްދާލާ ހަރެކޭ ނޫން. ސުވަރުގެ އަޅުގަނޑު ދެން ސުވަރުގޭގެ ގޭޓުން އެތެރެކޮށްލަ ދޭ ހަރެކޭ އެގޮތަކަށް ނޫން. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ފިރުދައުސް. ފިރުދައުސަކީ އެއީ އެންމެ މަތީ ފިރުދައުސްގެ ފުރާޅެއް ކަމުގަ މިވަނީ ޢަރުޝިކޮޅު. އިނގޭތޯ؟ އެހެންވީމަ ފިރުދައުސްގެ މަތީގަ ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތުރޯން، ވަކި ތަޚުތުކޮޅު، ޢަރުޝިކޮޅު. މި އެހެންވީމަ ދެން މި އޮންނަނީ ފިރުދައުސް. ދެން އޭގެ ދަށަށް މި އަންނަނީ އެހެން ސުވަރުގޭގެ އެހެން މަންޒިލްތައް. އެހެންވީމަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ދުޢާ ކުރާ ކަމަށް ވާނަމަ ނޭދޭށޭ އެންމެ ދަށް ނުވަތަ ކިރިޔަ ކިރިޔާއެއް ނޫން. އެންމެ މައްޗަށް އެދޭނެ. އަޅުގަނޑުމެން ތެރޭ ބައެއް މީހުން ފާސް ވަންޏާ އޯކޭތާ. ނުވަތަ ސީ ރިޕޯޓް ލިބުނަސް އޯކޭ، ފާސް ވެލުން. އެހެނެއް ނޫން. އަބަދުވެސް އޭ ރިޕޯޓް، HD ހޯދަން މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ސުވަރުގެ އެދެން ވާނެ، އެކަމް އެދޭއިރު އެދޭށޭ އެންމެ ހައެސްޓް ޕޮޒިޝަނަށް. އެހެންވީމަ ޝޭޚް ތި ވިދާޅުވީ މި ސުވަރުގޭގަ ވެސް ހަމަ ތަފާތު ހުންނަ، އާދެ، ތަފާތު ބައި ހުންނާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރާ މީހުން ވެސް ހެޔޮ ޢަމަލު ކުރުމުގެ ވެސް ހުންނަ މިންވަރެއްތާ. ހަމަ އެގޮތަށް ޢަމަލުތަކަށް ބަލާއިރުވެސް މިސާލަކަށް ރަސޫލު ބޭކަލުންނާ، އަޞްޙާބު ބޭކަލުންނާ، ﷲ މަގުގަ ޖިހާދުކޮށް ތިބި މުޖާހިދުންނާ، މި ތަފާތު ކެޓަގަރީ ރޭންކް ހަމަ ހުންނާނެ. އިނގޭތޯ؟ އާދެ، ތިބޭފުޅުން ތި ބެއްލެވީ އީމާންތެރި ހިތަކުން މި ސިލްސިލާގެ ދެވަނަ ޕޮޑްކާސްޓް. އަޅުގަނޑުމެންގެ މިރޭގެ ނުވަތަ މި ޕްރޮގްރާމް މި ޚާއްޞަކުރީ ސުވަރުގެ އެދިގެން މި މައުޟޫޢަށް. އާދެ، ސުވަރުގޭގެ ޚާއްޞަ ބައެއް ސިފަތައް، ސުވަރުގެ ދެއްވުން އެދި ދުޢާ ކުރުމުގެ މުހިއްމުކަން، ސުވަރުގޭގެ އެންމެ ޚާއްޞަ، އެންމެ މަތިވެރި ނިޢުމަތްތައް އަޅުގަނޑު ކުރު ގޮތަކަށް ޝޭޚް މުޖްތަބާ ޙަމީދު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ކުރިއަށް ދެން އޮންނާނީ ތިންވަނަ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމާއެކު ވެސް އިންޝާﷲ އެހެން ދުވަހަކުން އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަނެއްކާވެސް އެހެން ފުރުޞަތެއްގަ ބައްދަލުވާނެ ދެއްތޯ އިންޝާﷲ. އިންޝާﷲ. އަދި އެއްފަހަރު ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަޅުގަނޑާ އަޅުގަނޑުމެންގެ ޓީމް އާދެ، ޢިލްމުގެ ފަރާތުން އަދި ޝޭޚް މުޖްތަބާގެ ފަރާތުން އަރިސްކުރަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އީމާންތެރި ހިތަކުން.